แม่น้ำในมหาสมุทรทะเลทั้งสี่นี่ เพิ่นรวมน้ำทั้งเบิดในโลกทั้งสี่เด้ โลกนี้ โลกมนุษย์เฮาอยู่เดี๋ยวนี้ เอิ้นว่าชมพูทวีปโลก อุตรกุรุทวีปโลกอยู่ทางทิศเหนือ นั่นแล้ว จั่งซั่นแล้ว อมรโคยามนทวีปโลก ปุพเพวิเทหทวีปโลก ทิศตะวันตกเฉียงใต้ แม่น้ำทั้งเบิดนี่รวมกันแล้วนี่ เฮาเกิดมานี่ ไปฆ่าคน ฆ่าสัตว์ เลือดที่มันไหลกองกัน หลายยิ่งกว่าแม่น้ำในมหาสมุทรทั้งสี่ แล้วก็เฮาถืกคนฆ่า เลือดไหลหลายกอง ยิ่งกว่าน้ำในมหาสมุทรทั้งสี่นี่แหม อันนี้เว้าเรื่องของพระพุทธเจ้าดอก อันนี้เฮาบ่ฮู้ดอก แต่เฮาเอาในตำรามาเว้าให้ฟัง เปรียบเทียบเอา พระพุทธเจ้าเว้า อันนี้ นั่นแหละ บัดนี้คูณเบิ่งสองเท่าเด้อ เกิดมาถูกผู้อื่นฆ่า เลือดก็หลายปานนั้นแล้ว และเราฆ่าผู้อื่นก็หลายปานนั้นอีก สองเท่าไหม เบิ่งดูบาดนี่ เข้าใจบ่บาดนี่ คือเว้าเรื่องการเกิดเป็นมนุษย์มันยากคือหยังนี่ แน่ ถ้าบ่แยกย่อยให้ฟังว่ามันยากแบบใด พวกเจ้ายังเพลิดยังเพลิน ยังหลั่นล้า ยังบ่ฮู้จักทีบจักแดนหยัง ยังสนุกสนาน กินเหล้าเมายา บาปบุญสวรรค์นรกบ่มีดอก เรื่องตัวเด็กน้อย จั่งซั้นจั่งซี้ ว่าถ้าเฮามาเว้ามาเทียบเบิ่งเด้อนี่ คนในโลกมนุษย์ตอนนี้นั่นน่ะ ถ้ามันฆ่ากันลงมาแน่แล้วนี่นะ เหลือ 7,000 ที่ว่ามัน 200 กว่าล้าน มันเหลือเอา 7,200 ซะ อันกว่ามันเริ่มตายไปเรื่อยๆ แล้ว จั่งซั้นแหละ 7,200 ล้าน บัดนี้ ยังนับจำนวนได้จากสำเนาทะเบียนโลก ทะเบียนประเทศ นี่ยังนับจำนวนได้นะ เฮาก็บ่ได้ไปนับดอก มันว่ามาจั่งซี้ก็ว่าไปนำมันนั่นแหละ มันใดก็บ่รู้คือกัน มันทำ ผู้ใดอยากพิสูจน์ก็ไปขอเบิ่งทะเบียนประเทศไทยว่ามีคนจักคน ทะเบียนแต่ละประเทศ 150-60 ประเทศ ไปนับเบิ่ง เอามารวมกันเบิ่งดู ถ้าบ่แม่นเนาะ จั่งซั้นล่ะ บัดนี้ไปนับเบิ่งปวกเด้อ เอาโพนเดียวเท่านั้นแหละ หลายกว่าคนในโลก 7,000 กว่าล้านนี่ เข้าใจบ่ล่ะ ปวกโพนเดียว จอมปวกจอมเดียว หลายกว่า แล้วปวกทั้งหมดในโลกนี่เท่าใด นั่นแหละ เทียบเบิ่งดูง่ายง่ายบัดนี้ การเกิดเป็นคน ปวกในโลกเท่าใด แล้วก็ปวกบ่แม่นมีชนิดเดียวอีกเด้ มีหลายชนิดอยู่เด้ เนาะ เห็นบ่ล่ะ ปวกหัวสั้นก็ว่า ปวกไก่น้อยก็ว่า แน่มันยังแยกออกไปอยู่เนาะ ปวกกินไม้ ปวกกินดินก็ว่า นะ เบิ่งปวกก็ยังแยกออกไป จั่งซั้นล่ะ คือคนก็ยังแยกออกไป นั่นแหล้ว บัดนี้มดเด้ มดดำก็มี ยังมาแยกเป็นมดดำคิวๆ อีกอยู่ มดดำไฟใหญ่ กัดตวดเข้าเก็บคือหยังนี่ ห่ามึงนี่ เนาะ ตาสิน ตวดขึ้นตื่นพุ้นแหล้ว ธรรมดาบ่ บัดนี้มดแดงที่เฮาไปแหย่ไข่มันมากินก็มี เนาะ แบบมดแดงไฟก็ยังมามีอีกอยู่นี่แหม แล้วมดแดงน้อยๆ อีกชนิดหนึ่งเด้ อันเฮาไปคิวๆ เด้ มดแดงน้อยๆ อีกอันหนึ่ง บ่กัดไผดอก ตั้งคิวๆ แน่ เบิ่งดูมดก็มีจักชนิด นั่นแหล้ว จั่งซั้นแหล้ว นี่แหม ปวกกับมดนี่เหลือล้นแล้ว ส่ำนี้นับประมาณบ่ได้แล้วเด้นี่ ไล่เบิ่งดูปลาจักชนิดบัดนี้ ไล่เบิ่งดู ช้าง ม้า วัว ควาย สัตว์ต่างๆ นานา สารพัด จนถึงที่เฮาต้องใช้กล้องจุลทรรศน์เบิ่งเอา พุ้นน่ะ แบคทีเรียคนเด้นั่น จักบ่ล่ะ อันปากพวกเจ้าเน่าเหม็น น้ำหู น้ำขี้มูก น้ำลาย ในท้องเฮามื้อนี้ สัตว์เด้นั่น นั่นน่ะ นี่แหละ ไล่ให้ละเอียด นั่นแล้ว จั่งซั้นแล้ว คิดว่าเทียบกันได้บ่บัดนี้ บ่ได้ ขนงัวกับเขางัวคือเพิ่นเว้าไว้นั่นน่ะ มันบ่ผิดดอก ก็เพิ่นพระพุทธเจ้าพุ้นแหล้วเว้า แต่ว่าเฮาสิเถียงพระพุทธเจ้า ขนวัวล้านตัว กับเขาสองเขาเท่านั้น นี่ไปสวรรค์ นี่ไปนิพพาน เท่านี้ ขนงัวล้านตัวจักสิจักขนแล้วเนาะ แล้วสิเถียงตื่มอีกว่าเอาโกศซะ เถียงนำเข้าไปอีกเลย มันเป็นจั่งซี้แน่นอนอยู่แล้วล่ะ แล้วตาเฮาบ่เห็นอีกเด้บัดนี้ มันหยังล่ะ ที่ว่าเปรตมั่ง นรกมั่ง เนาะ จั่งซั้นแหล้ว ทวดาก็มี อันนี้เอาเฉพาะมนุษย์ไปเทียบนี่ นับประมาณบ่ได้นะ เรียกว่ายังพากันสนุกสนานเพลิดเพลินความนั้นความนี้อยู่อะ ยังสิเอาความเห็นของตนเองมาเอาชนะผู้นั้นชนะผู้นี้อยู่ดอก ชนะก็มีแต่แพ้เท่านั้นแหละ พ่ายแพ้แก่วัฏฏะสงสารทั้งนั้นน่ะ ถูกหลอกเบิดนี่แหละ